วิ่ง วิ่ง เอาวิ่ง วิ่ง วิ่ง เห็นอะไร เอาย่าง ย่างดู อันเด้ ย่างสองขา เห็นอะไรสะ นักกะย่างได้สี่ขาแหละ อดเอา ย่างสองขานี่แล้วสะก่อน จักอยากเห็นอะไรเฮ้ย เอาหยังให้กินก็บ่กิน สวัสดีตอนค่ำๆ พี่น้องเอ้ย โคล่าก็ดีขึ้นเยอะแล้ว เบิ่ง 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 นอนลง โอ้ย คันมันกินนะ ข้อยอิหยังข้อยก็ซื้อให้มันกินเดี๋ยวนี้นะ หาอาหารกระป๋องแบบอันนั้นนะ มันผัดบ่มีแถวบ้านเฮานะ อันนี้คันบ่ง่าปากเขานะ ก็บ่ได้อยากกินนะ นมเนมนะกะ คันมันกินนะ มันก็สิฟื้นโตไวอยู่ แต่ว่าอันนี้มันผัดกินยากนี่ หมานี่ก็ได้ แต่ว่าเวลาเพิ่นถ่าย เพิ่นก็เงื้องขาสองข้างขึ้นหมดได้ เพิ่นก็บ่ได้อันนั้นลงได้ พี่มาใกล้พัดลม พี่มันฮ้อน พู้น เปิดพัดลมให้นั่น อย่ามาซะ อย่ามา อย่ามา ย่างบ่ได้ เฮ็ดจั่งใด๋ซะ มันย่างบ่ได้ ฮะ นี่ข้อยเข้าไปแล้ว ข้อยบ่ได้เก็บ ได้อะไรกินเดี๋ยวนี้ อาหารเหลือ อาหารเหลือ สวัสดีตอนค่ำ นี่ก็คือลิโอแกงปลากระป๋อง ปลา มีเซ่ลาบปลาเพี้ย เราขัวแล้ว ก็จะแกงปลากระป๋องกิน ใส่เส้นร่อน กินก่อน กินก่อน เดี๋ยวแกงปลาก่อน จะมากิน อยู่หั่นแหละ มาจะใกล้พัดลม พี่โคล่านะ ไปไว อย่าไปคก ฮ้องอยากไปเดี๋ยวนี้ อาหารวันนี้จะให้นางแกงปลากระป๋อง ใส่เส้นร่อน นี่ กินแลง สวัสดีเด้อพี่น้อง สวัสดีตอน แกงใส่ร่อนแหละ แกงใส่กับปลากระป๋องมันสิเป็นกินบ่ ของพ่อใหญ่ขัน ยินดีต้อนรับเข้าสู่ช่องสองผัวเมีย แต่งอยู่แต่งกิน โอ้ จะเป็นมั่วเนาะ จะฉีดยาวิตามินเหรอให้มัน แต่ว่านางก็เริ่มเดินเริ่มคลาน หูย โหดอากาศร้อนพี่น้องเอ้ย 39 40 องศา บ่ไหว บ่ไหว บ่ได้เป็นตาอยู่ตากิน กลางเว็นน่ะแฮง มื้อนี้ไปอยู่ในบ้านนาแข้งแล้วก็ โอ้ย นอนก็นอนบ่ได้ อยู่ในฮ่มก็ร้อนวืดๆ พัดลมนี่บ่ต้องนั่นเลย เปิดนี่มีแต่ความร้อนเข้ามา หายใจฝืดใจตัน ขนาดอยู่นำฮ่มนำเงา ขนาดบ้านนอกเขาได้นี่พี่น้องเอ้ย ก็ยังแบบ โอ้ย แดดร้อนแผดเผาไหม้อีหลีหลอ อยากให้มันผ่านน่ะ ฤดูร้อนนี่ไปไวๆ ให้ฝนตก ฝนก็ไม่ตก มันสิถ่าตกใส่สงกรานต์บ่เนาะ แต่พอเป็นตาย้านนะครับ ฝนตกใส่ช่วงสงกรานต์นี่ ย้านมันลมมันหยังนะพี่น้องเอ้ย ตกจกตกงามเพราะว่าได้ ตกแล้วลมแรงเนี่ย โอ้ย แฮงปีนี้เขาว่านางสังขารกินเลือดเหรอ ตาย้าน นี่ค่ะ แกงปลากระป๋องใส่เส้น กินแลงกันจ้ะ จักสิกินหยังให้เนาะ คือใส่แนวกินนะครับพี่น้องเอ้ย กับข้าวอันซื้อกะเดิมๆ ก็เลยโดนๆ นี่แหละ แกงปลากระป๋องนี่แหละ เขาไปซื้อเห็ดมา ข้าวของทุกอย่างขึ้นราคาหมดเลยช่วงนี้ ฮะ มีดเอางัดเอา เขาเอาบ่วงงัดเอา บิ่ง เบิ่งกัน มีดใหญ่นะ ปุ๋ยสอบละ 1,000 ปลาย เอา โอ้ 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 น้ำมงน้ำมันอีก โอ้ย แย่เลยปีนี้นะพี่น้องเอ้ย หาเงินหาคำก็บ่ได้อีก ข้าวของยังมาแพงใส่ แล้วจะอยู่ยังไง จะไปทำมาหากินอะไร ลั่งไปก็คือเก่าคือเขาว่านั่นแหละ พวกไปขายของน่ะกะ เศรษฐกิจมันบ่ดี ข้าวของแพง อยู่ไสกะ โอ้ย โคราชเนาะ อันนี้จะเจียวใส่ไข่ อื่นไปบ่ ไปแย่ตอนเช้าในหม่องเฮาเห็นนะ มันไปสู่อัน เลยเอา เสียเงินลงไปให้ยายเจี๊ยบเลย ยายเจี๊ยบกลับไปได้ออกกิจออกเงินจ้า โอ้ย เข้าถ้ำเหมือนเดิม เรานอนอยู่ซื่อเราก็ยังได้เงินบุญวาสนาเรา เอาอีกแล้ว จะเป็นอิจฉาเราบ่ มีความอิจฉาอีกแล้ว เจ้าก็นอนเฮ้ย เข้าถ้ำติ ข่อยตาก เราสิบ่เป็นลอยบ่ ข่อยตากแดดคือบ่มีบุญวาสนาคือเรา เจ้าผัดอยากได้บ่บุญวาสนาคือลาวนอนเฝ้าถ้ำ แกงปลากระป๋อง ใส่กับเส้น เจียวไข่ ใส่ไข่ ตีมาแตะก่อนก่อน เจียวไข่ใส่ไข่ เมนูของเราวันนี้ เมื่อยนำหมานี่เด้ เมื่อยนำหมามันกินยากนี่เด้ ข่อยสิเอาอะไรให้มันกิน ปิ้งหมูปิ้งหยังกะซื้อมาให้กินกะบ่กิน สิโทรถามหมอหลาแล้วมาฉีดวิตามิน วิตามินเหรอ ให้เรามาฉีดยา อุ้ยเนาะ ข่อยไปหว่างค่ำนะ ข่อยว่าสิไปซื้อคูโคตร ก็เลยไปซื้อแต่ปลากระป๋องข่อยมาอีกแล้ว คูโคตร คูโคตร เลี้ยงให้มันสอดาบแล้วบัดนี้นะ แหน่ สิจ่มเฮ็ดหยัง มันเป็นเลยเด้ ก็มีบุญมีกรรมร่วมกันกับมันนั่นแหละ จั่งว่าไปเอามันมาเลี้ยง มันเป็นกรรมของ อยู่ซื่อๆ กรรมของเธอ แล้วใครล่ะ ใครเป็นคนอยากเลี้ยง ถ้าเลี้ยงแล้วก็ต้องเลี้ยงให้ถึงที่สุดค่ะ เสียวให้คนตั้งแต่ตอนนั้นละเป็นหยังตุนนะ มาเว้าเจ้านะ นั่งอย่าต่อ อย่ามาเว้า คนอยากได้ก็แม่นตัวเอง ทำมาแล้วก็ต้องรับผิดชอบค่ะ วันพระใหญ่ ใส่เส้นลงไป แกงใส่เส้นเลยจากมื้อนี้พี่น้อง สมัยตะกี้คันได้กินแกงปลากระป๋องใส่เส้นแล้ว โอ้ย สุดยอด แกงปลาแม่แกงตะกี้ใส่น้ำหลายๆ เพื่อเส้นอืดขึ้นมาอีก สุดเย็ดโลดจ้า อากาศร้อนๆ แฮงก็มาซดร้อนๆ ใส่อีก แฮงตื้ม อยากกินต้มเส้นอุดรนะ ยังไง ต้มใส่ไก่เฮ็ดบ่ ก็นี่เลยต้มเส้น ต้มใส่ไก่ ต้มเส้นอยากกิน เฮ็ด เห็นเขาเฮ็ดกินในคลิป ถ้าใครไปอุดร ถ้าไม่ได้กินต้มเส้นถือว่าพลาด ต้มเส้นอุดร เดี๋ยวก็มาเจียวไข่ ใส่ไข่มดแดงอีกพี่น้องเอ้ย เดือดมันจะ ไข่มดแดง ไข่เจียว ยังไม่สร้างเหรอ โอ้ย ได้มาเหมือนกันนะสุ ซ้ำนี่ แล้วก็เอามาอะไรเดี๋ยวนี้ มันคือบ่อ มันบ่หลายปีนี้นะ พวกแมงอัน แมงสร้างแมงเซิงนะ จักจั่นหักหลายอยู่ มันมี มันได้กินแล้ว ผัดจักจั่นผัดหลายกิน หลายกัดกินเทื่อเดียวแล้วก็แม่นแล้ว จักจั่นกับพี่น้องเอ้ย สิมากินล้ำหลายเทื่อนะ บ่ได้จ้า หมอ เอ้า มันใส่อันนั้น มันบ่เป็นแผ่น บ่ ทอดอยู่ฮ้านเป็น ทอดอยู่ฮ้านเขาเฮ็ดน่ะเป็นแผ่นแหละนะ หมูกระทะน้ำข้าวน้ำเนื้อ มันติดน้ำ เด้ ให้มันนั่นก่อน ให้มันแข็งก่อน บ่ได้กิน บ่ค่อยสิได้เฮ็ดแบบนี้กินอยู่เด้ ใส่ครับ ก็แซ่บ เห็นอันห้างไว้อยู่ มื้อนี้ไปหาหน่อไม้นะพี่น้อง มื้ออื่นเราสิลงไปสู่ยายเฒ่า คันเราสิไป เขาเลิกนั่นแล้ว สู่นางเฒ่าไปหามาก้อย เขาเลิกแม่เรานะ เป็นตลาดอยู่ เขาเศร้าแฮง เพราะเอ้ยบัวเราก็หยุด มันแดดแล้วบ่มี มันแดดเราเมื่อยแล้วเราก็หยุด เราก็บ่ไปตั้งแต่มื้อนั้นเลย อันเอ้ยบัวก็ โอ้ย ไข่มันแตกตุกติกตุกติก มันอยากเป็นเป้งแล้วพี่น้องเอ้ย มันเริ่มแล้ว ไข่มันตรง ห้างน้อยๆ น้อยๆ แต่ว่าต้องใส่ให้มันมิดชิดนะ มื้ออื่นเนี่ยใส่แบบ สั่นแล้วมันกัด ใส่ถุงมือถุงเท้า นี่จะห้างหนักๆ ในแนมเบิ่ง ห้างน้อยๆ ไปคูเอาโลด เราต้องซื้อแป้งไปนะ ซื้อแป้งไปคูเอาใส่เอา ปิ้นปึ๊บแล้วนะเฮ้ย บ่ปิ้นท่าท่า มันเหลือได้เนาะ ถ้าได้ไปเขมราฐนะ ซื้ออยู่เขมราฐเลย กระทะนะ มันถืกอยู่เขมราฐ หรือก็ซื้อมาให้แต่มื้อว่างงานนะ ใบมันง่ายนะ 300 อันนี้นะก็เอาหูหม้อตัวนอนตัวมันสอดแล้วมาใส่ แล้วก็ได้น้ำมันหลาย ทีนี้ก็แกงผักบองเรา แกงปลากระป๋องใส่เส้น เนี่ยเลยมันคือน้ำมันหลายแต่นี่จะซื้อลวกมือ แซ่บแซ่บ เนี่ยมันกำกาม อร่อยนะ เป็นโครงเป็นแผ่น มันแตก แตกปุกเปก เอา ปุกเปก เอาดู เอาให้มันออก โอ้ย ไม่เป็นแผ่นเลย บ่เป็นแผ่น บ่ เฮาทอดแบบนี้ มัน เฮาต้องน้ำมันหลายๆ ฮ้อนๆ แล้วก็ทอด มันกระจวดลงโลด คืออยู่ร้านอาหารนะ แก๊สเป็นแผ่น อันนี้เฮาเฮ็ดมันบ่เป็นแผ่น ขันน้ ำ ฮ้อนอยู่เลย โอ้ ไข่เจียว ไข่เจียวไข่มดแดง เอาออกไป โอ้ย ตักเลยเหรอ กินได้เหรอเนี่ย โอ้โห ว่าเอ้ย ฮ้องหยังเดี๋ยวนี้ อยากเฮ็ดงาน ไปพี่น้องเอ้ย มากินข้าวนำกันเด้อจ้า ไปถ่ายเบิ่งต่อนะจ๊ะ เดี๋ยวตามคลิปหน้ามื้ออื่นก็แล้วกัน ตอนเช้าเฮาก็สิไปเอาไข่มดแดงที่เฮาเห็นไว้นะจ๊ะ พรุ่งนี้จ้า